ఎక్కువ రోజుల నుంచి దగ్గు అనేది మీకు ఉంటూ ఉందా? అది క్యాన్సర్ లక్షణాలు అయ్యే ఛాన్స్ అయితే ఉంటుంది. నేను డాక్టర్ మనోభిరామ్, సర్జికల్ ఆంకాలజీ కన్సల్టెంట్, నారాయణ హాస్పిటల్, నెల్లూరు. ఎక్కువ రోజుల నుంచి దగ్గు అంటే క్రానిక్ కాఫ్ అంటాం అన్నమాట. ఇది 3 వారాల కంటే ఎక్కువ ఉంటే గనక దీన్ని క్రానిక్ కాఫ్ అని అసైన్ చేస్తాము. ఇలా క్రానిక్ కాఫ్ అనేది ఉంటే గనక అది క్యాన్సర్ లక్షణం అయ్యే ఛాన్స్ అయితే చాలా ఎక్కువ ఉంటూ ఉంటుంది. ఎవరు వీటిని పరీక్షించుకోవాలంటే 3 వారాల కంటే ఎక్కువ రోజుల నుంచి దగ్గు అనేది ఉండడము, లేకపోతే దగ్గు వచ్చినప్పుడు దాంట్లోంచి మనకి గల్లలో గనక బ్లడ్ రావడము, లేదా మనం బ్రీతింగ్ అనేది డిఫికల్ట్గా బ్రీతింగ్ తీసుకోవడము, ఊపిరి అందకపోవడము, లేదా వెయిట్ అనేది బాగా ఎక్కువ తగ్గుతూ ఉండడం వలన ఈ లక్షణాలు ఉంటే గనక అవి క్యాన్సర్ కారణం అయితే అయ్యే ఛాన్సెస్ అయితే ఉంటాయి. వీటిల్లో క్యాన్సర్ ఉందా లేదా అనేది మనం సింపుల్ సిటీ స్కాన్ ద్వారా 2 నిమిషాల్లో మనం డయాగ్నోస్ చేసే ఛాన్స్ అయితే ఉంటుంది. ఇలాంటి క్రానిక్ కాఫ్ ఉన్న పేషెంట్స్ దగ్గరలో ఉన్న ఆంకాలజిస్ట్ని కలిస్తే గనక దానికి సంబంధించిన ట్రీట్మెంట్ అయితే మనం తీసుకునే ఛాన్స్ అయితే ఉంటుంది. థ్యాంక్ యూ.